మా ఇంట్లో బ్రెడ్ ప్యాకెట్ కనిపించింది. ఇది ఎక్స్‌పైరీ డేట్ వచ్చేదాకా చూస్తూ ఉండడం ఎందుకని బ్రెడ్ హల్వా చేసేద్దాం అనుకున్నా. ముందుగా ఇంగ్రీడియెంట్స్ చెప్తారండి. బ్రెడ్ హల్వాకి మెయిన్ హీరో బ్రెడ్ కాబట్టి బ్రెడ్ తీసుకున్నా. ఇంకా మాడగొట్టడానికి వేపడానికి జీడిపప్పు తీసుకున్నా. మా అమ్మ ప్రేమతో పంపించిన ఆవు నెయ్యి కూడా రెడీ. మా ఇంట్లో ఎలాగో బర్రెలు లేవు కాబట్టి ఈ రోజుకి ప్యాకెట్ పాలతోనే మేనేజ్ చేసుకుంటా. ఇంకా బంగారపు చుక్క ఆయిల్, అదేనండి గోల్డ్ డ్రాప్ ఆయిల్, అది కూడా తీసుకుందాం. ఇంకా షుగర్ లేకపోతే హల్వా కాదు కాబట్టి లాస్ట్‌లో షుగర్ కూడా తీసుకోవాలి. ఇప్పుడు బ్రెడ్ ప్యాకెట్‌కి సెకండ్ లైఫ్ ఇవ్వడం స్టార్ట్ చేసేద్దాం. నేను 8 బ్రెడ్ పీసెస్ తీసుకున్నాను. ముందుగా బ్రెడ్ ఎడ్జెస్ అన్నీ తీసేయాలి. తర్వాత ప్రతి బ్రెడ్ స్లైస్‌ని 4 చిన్న పీసెస్‌గా కట్ చేసుకొని పక్కన పెట్టుకోవాలి. ఇప్పుడు ప్యాన్‌లో 2 స్పూన్స్ నెయ్యి వేసి జీడిపప్పు గోల్డెన్ కలర్ వచ్చే వరకు ఫ్రై చేసుకొని పక్కన పెట్టుకోవాలి. అదే ప్యాన్‌లో కొంచెం కొంచెంగా ఆయిల్ వేస్తూ బ్రెడ్ పీసెస్‌ని ఫ్రై చేసుకోవాలి. డీప్ బ్రౌన్ కలర్ వచ్చే వరకు స్లోగా ఫ్రై చేస్తే టేస్ట్ చాలా బాగుంటుంది. ఒక సైడ్ అయ్యాక ఇంకో సైడ్ తిప్పుకొని ఈవెన్గా ఫ్రై చేసుకోవాలి. ఆయిల్ మాత్రం ఒకేసారి ఎక్కువ వేయకండి, బ్రెడ్ అంతా ఆయిల్ పీల్చేస్తుంది. అందుకే అవసరం అయినప్పుడు కొంచెం కొంచెంగా ఆయిల్ యాడ్ చేసి ఫ్రై చేసుకోండి. ఇలా బ్రెడ్ పీసెస్ అన్నీ క్రిస్పీగా ఫ్రై అయ్యాక ఒక ప్లేట్లో తీసుకొని పక్కన పెట్టుకోండి. ఇప్పటి వరకు మన బ్రెడ్ హల్వాకి ఫౌండేషన్ రెడీ అయిపోయిందనమాట. ఇప్పుడు అదే ప్యాన్లో 1 కప్ షుగర్ వేసుకోండి. అదే కప్తో 1 కప్ వాటర్ కూడా పోసుకోండి. షుగర్ కరిగి పాకం కొంచెం జిగురుగా అయ్యే వరకు బాయిల్ చేసుకోవాలి. తర్వాత ముందుగా ఫ్రై చేసి పెట్టుకున్న బ్రెడ్ పీసెస్ అన్ని యాడ్ చేసుకోండి. బ్రెడ్ పాకంని బాగా పీల్చుకొని మెత్తగా అయ్యే వరకు ఉంచండి. ఇప్పుడు 1 కప్ మిల్క్ యాడ్ చేసి మరికొన్ని నిమిషాలు కుక్ చేసుకోవాలి. మధ్య మధ్యలో కలుపుతూ ఉంటే లమ్స్ లేకుండా స్మూత్గా వస్తుంది. హల్వా కన్సిస్టెన్సీకి వచ్చాక ముందుగా ఫ్రై చేసి పెట్టుకున్న జీడిపప్పు యాడ్ చేసుకోండి. అంతేనండి, మన బ్రెడ్ హల్వా రెడీ. ఇప్పుడు టేస్ట్ చేసి చెప్తా ఎలా ఉందో. కొంచెం ఆయిల్ ఎక్కువ వేసేసాను నేను, మీరైతే కొంచెం తక్కువ వేసుకోండి. ఓవరాల్గా బాగానే ఉంది. ఈ వీడియో నచ్చితే లైక్ చేయండి. సరే ఉంటా మరి, బాయ్.